안녕하세요! 안녕하세요! 새우 температура 아삭아삭 매콤달콤달콤 너무 맛있어요 아삭아삭 초콜릿 매콤한 고춧가루 매콤달콤달콤 너무 맛있어 너무 맛있어 바삭바삭 숙성 매콤달콤달콤 매콤달콤달콤 탕후라이 먹으니까 더 맛있을 것 같아요 먹으러 가요 쪼금 넣어서 먹으면 더 맛있었어요 먹으러 가요 먹으니 깜짝 놀라요 먹으러 가요 이 식감은 덕분에 먹으러 가요 먹으러 가요 미니놈 양념장 매콤달콤달콤 마요네즈 너무 맛있어요 너무 맛있어 바삭바삭 감자 바삭바삭 새우 너무 맛있어요 매콤달콤달콤 다음 영상에서 만나요! 구독과 좋아요 부탁드립니다!